ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఫ్రెండ్స్, మరో కొత్త రకమైన వంటతో వచ్చేసాను అనమాట మీ ముందుకి. ఇవాళ వచ్చేసి మనం చికెన్ గీ రోస్ట్ అనేది చేస్తున్నాం అనమాట. సో దానికి ఎలా తయారు చేసుకోవాలో చికెన్ అనేది మీకు చెప్తాను. అండ్ గైస్, మన ఛానల్కి ఎవరైనా కొత్తగా వచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేయడం మర్చిపోకండి. లెట్స్ స్టార్ట్ ద వీడియో. సో నేను వచ్చేసి ఒక ½ కిలో చికెన్ అయితే తీసుకున్నాను. సో ఇందులోకి మనం ముందుగా అల్లం వెల్లుల్లి పేస్ట్ అయితే యాడ్ చేస్తున్నాం అనమాట. సో నెక్స్ట్ వచ్చేసి పసుపు యాడ్ చేయాలి. పసుపు యాడ్ చేస్తున్నాను. దాని తర్వాత సాల్ట్ యాడ్ చేయాలన్నమాట. అండ్ దాని తర్వాత వచ్చేసి పెరుగు యాడ్ చేయాలి. అండ్ నెక్స్ట్ వచ్చేసి ఒక హాఫ్ నిమ్మపండు యాడ్ చేసుకోవాలన్నమాట. ఇంకా మిక్స్ అయితే చేసేసుకుందాం మొత్తము. బాగా మిక్స్ చేసుకోవాలన్నమాట. సో ఇలా మిక్స్ అయితే చేసుకోవాలి. నెక్స్ట్ వచ్చేసి ఇంకా నేను మీ కిచెన్లో ఏమేమి చేయాలని మీకు చూపిస్తాను అనమాట. కిచెన్లోకి మనం వెళ్ళిపోదాం. గైస్, ఇప్పుడైతే మనం మసాలా అయితే తయారు చేసుకుందాం అనమాట. సో దానికి కావాల్సినవి మీకు అయితే చూపిస్తాను. ధనియాలు తీసుకున్నాను నేను, ఒక 2 టేబుల్ స్పూన్ తీసుకుంటాను. సో జీలకర్ర తీసుకున్నాను ఒక 1 టేబుల్ స్పూన్. అండ్ సోంపు తీసుకున్నాను ఒక 1 టేబుల్ స్పూన్. అండ్ అలాగే మిరియాలు తీసుకున్నాను అనమాట. ఒక 20 తీసుకుంటాను మిరియాలు. అండ్ 10 లవంగాలు తీసుకున్నాను, ఒక చెక్క, అండ్ అలాగే ఒక 3-4 యాలక తీసుకున్నాను అనమాట. సో ఇప్పుడు మనం వచ్చేసి స్టవ్ వెలిగించి ఇవన్నీ వేయించుకోవాలన్నమాట అందులో. సో ఆల్రెడీ నేనైతే గిన్నె పెట్టేసుకున్నాను బాలిగా. స్టవ్ వెలిగించేసుకుంటున్నాను. సో ఇవన్నీ యాడ్ చేస్తున్నాను అనమాట ఇందులో. అండ్ దాంతోపాటు ఒక ఎండుమిర్చి ఒక 10 తీసుకున్నాను అనమాట, ఎండుమిర్చి. సో ఇవి కూడా యాడ్ చేస్తున్నాను ఇందులో. సో ఇవన్నీ ఫ్రై చేసుకోవాలన్నమాట మనము. సో మంచి అరోమా అయితే వస్తుందన్నమాట. ఇంకా ఆఫ్ చేసేసి మనం ఇది వచ్చేసి కొంచెం చల్లార్చిన తర్వాత మిక్సీ అనేది పట్టాలన్నమాట. సో మిక్సీ ఎలా పట్టాలనేది మీకు చూపిస్తాను అనమాట. నేను ఇది చల్లార్చుకుందాం. సో గైస్, ఇది వచ్చేసి చల్లగారే లోపు మనం వచ్చేసి చికెన్ అనేది తయారు చేసేది మీకు చూపిస్తాను ఎలా అనేది. సో దానికి వచ్చేసి ఆల్రెడీ పెట్టేసుకొని ఆన్ చేసుకుంటున్నాను అనమాట స్టవ్ వచ్చేసి. సో ఇందులోకి మనం వచ్చేసి ఒక 3 టేబుల్ స్పూన్ గీ అనేది యాడ్ చేసుకోవాలి, నెయ్యి. సో 3 టేబుల్ స్పూన్ అయితే యాడ్ చేసాను అనమాట. నెక్స్ట్ వచ్చేసి మనం ఇందులోకి వెల్లుల్లి అనేది యాడ్ చేయాలన్నమాట. నేను చూపిస్తాను కొంచెం గీ అంతా వేడిగా అయిన తర్వాత. సో వెల్లుల్లి వచ్చేసి నేను ఒక 10 తీసుకున్నాను, యాడ్ చేస్తున్నాను. అండ్ దాని తర్వాత మిర్చి అనేది ఇలా పొడుగు కట్ చేసుకున్నాను అనమాట, ఒక 5 మిర్చి, అవి కూడా యాడ్ చేస్తున్నాను. కొంచెం అయితే ఫ్రై అయితే కానీ. అండ్ నెక్స్ట్ వచ్చేసి మనం కరివేపాకు అనేది యాడ్ చేస్తున్నాం అనమాట. సో ఇవన్నీ మనం ఫ్రై చేసుకోవాలి. సో కరివేపాకు చిట్పట్ అనే సౌండ్ అంతా పోయేంత వరకు మనం ఫ్రై చేసుకోవాలన్నమాట. సో చిట్పట్ అనేది అయిపోయింది. మనం వచ్చేసి చికెన్ యాడ్ చేస్తున్నాను ఇంకా. సో గైస్, మీడియం ఫ్లేమ్లో పెట్టుకుని ఇది కుక్ చేసుకోవాలన్నమాట.
సో ఇదైతే చల్లగా అయితే అయిపోయింది. ఇంకా దీన్ని ఎలా మిక్సీ పట్టాలో మీకు చూపిస్తాను నేను. సో అన్ని మిక్సీలోకి అయితే తీసేస్తున్నాను. ఇందులోకి మనం వచ్చేసి ఆనియన్స్ అనేది యాడ్ చేయాలన్నమాట. నేను ఒక 3 ఆనియన్స్ యాడ్ చేస్తున్నాను. సో ఈ ఆనియన్స్ అన్ని మనం మిక్సీ పట్టుకొని పేస్ట్ చేసుకోవాలన్నమాట. నేను పేస్ట్ చేసుకున్న తర్వాత మీకు చూపిస్తాను. సో పేస్ట్ చేసుకునే ముందు దీన్ని అయితే ఒకసారి అయితే కలుపుకుందాం మనము. చలో ఇప్పుడైతే ఇంకా పేస్ట్ చేసేసుకుందాం దాన్ని. సో గైస్ ఈ విధంగా అయితే పేస్ట్ అయితే చేసుకోవాలన్నమాట. అండ్ గైస్ చికెన్లో ఉండే వాటర్ అంతా పోయేంత వరకు మనం కుక్ చేసుకోవాలన్నమాట. అండ్ గైస్ నేను వచ్చేసి KFC స్టైల్లో చికెన్ పాప్కార్న్ కూడా చేశాను అనమాట. ఆ వీడియో ఎవరైనా చూడకపోయినట్లయితే నేను పైన ఐ కార్డ్స్ వదిలేస్తాను. అండ్ డిస్క్రిప్షన్లో కూడా నేను వచ్చేసి ఏవో చేశాను కుకింగ్ వీడియోస్ అవన్నీ పెడతాను అనమాట. నాన్ వెజ్ రెసిపీస్ చాలా సింపుల్గా ఉంటుంది అనమాట గైస్. ఒక 10 to 15 మినిట్స్లో నేను వచ్చేసి కుక్ చేసేసుకోవచ్చు. సో అవన్నీ నేను డిస్క్రిప్షన్లో పెడతాను, పైన ఐ కార్డ్స్లో కూడా వదిలేస్తాను వీడియోస్ అనేది. మీరు ఒకసారి వీలైతే చెక్అవుట్ చేయండి గైస్. సో గైస్ మూత పెట్టేసి కుక్ చేసుకుందాం ఒక 2 to 3 మినిట్స్ ఆ వాటర్ పోయేంత వరకు. సో ఒక 2 మినిట్స్ అయితే అయిందనమాట. ఓపెన్ చేద్దాం. ఓకే కుక్ అయితే అవుతుంది. సో ఇందులోకి వచ్చేసి మనం మిక్సీ పట్టుకున్నాం కదా, ఆ పేస్ట్ అయితే యాడ్ చేసుకోవాలన్నమాట. సో మిక్సీ బాగా కలుపుకుందాము ఒకసారి అంతా. సో కలుపుకున్న తర్వాత గైస్ మూత పెట్టేసి మళ్ళీ ఒక 5 to 10 మినిట్స్ కుక్ చేసుకుందాం. సో ఫ్రెండ్స్ 5 మినిట్స్ అయితే అయిపోయింది. ఒకసారి అయితే చెక్ అయితే వేద్దాం. స్మెల్ అయితే సూపర్ ఉంది. సో ఆల్మోస్ట్ అయితే కుక్ అయిపోయింది అనమాట. సో ఇంకా మనం ఏం చేయాలంటే లాస్ట్లో కొంచెం నెయ్యి అనేది యాడ్ చేసుకోవాలన్నమాట. మీకు చూపిస్తాను నేను అది కూడా. సో నెయ్యి అయితే యాడ్ చేద్దాం. ఇంకా ఒక 1/2 టేబుల్ స్పూన్ యాడ్ చేయాలి అంతే. ఒకసారి అయితే కలుపుకుందాం అనమాట. సో కుక్ అయితే అయిపోయింది అనమాట గైస్. నేను మీకు సర్వ్ చేసుకొని మీకు చూపించేస్తాను. సో రెడీ అయితే అయిపోయింది అనమాట. సో టేస్ట్ అయితే వేద్దాం. నాకు తెలిసి బాగానే ఉంటుంది అనుకుంటున్నా. సూపర్ ఉంది టేస్ట్ అయితే. ఘీ ఫ్లేవర్ మంచిగా తెలుస్తుంది అనమాట. సో మనకు ఆ ఫ్లేవర్ బాగా తెలియాలన్నమాట. ఘీ బాగుంది. సో ఖచ్చితంగా అయితే ట్రై అయితే చేయండి గైస్. అండ్ ఇది వచ్చేసి మనకి రైస్లోకి కానీ చపాతీలోకి కానీ ఎక్సలెంట్ ఉంటుందన్నమాట. సో ఖచ్చితంగా అయితే ట్రై చేయండి. అండ్ ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేయడం మర్చిపోకండి గైస్. ఈ వీడియో అయితే అంతే అనమాట. నెక్స్ట్ వీడియోలో కలుద్దాం గైస్. బాయ్ గైస్. Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.